Welcome to the channel Motu Traveler. మన ఛానల్లో వీడియోస్ మీకు నచ్చినట్లయితే సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ని ఆల్లో పెట్టుకోండి. మీరు నన్ను ఇన్స్టా అండ్ టెలిగ్రామ్లో కూడా ఫాలో అవ్వచ్చు. సో ఈరోజు వీడియో వచ్చేసి మనం లాస్ట్ SJ6 అన్బాక్సింగ్ అయితే చేశాం కదా. సో ఆ వీడియో మీరు ఎవరైనా చూడకపోతే డిస్క్రిప్షన్లో లింక్ ఇస్తాను అండ్ కామెంట్ సెక్షన్లో కూడా పిన్ చేస్తాను. అక్కడ నుంచి ఆ వీడియో చూసేసండి ఈ వీడియో చూసిన తర్వాత. సో ఫస్ట్ ఆఫ్ ఆల్ ఏంటంటే మన వీడియో మోటో వ్లాగింగ్ సెటప్కి వీడియో క్లారిటీ ఎలా ఉంది అండ్ ఆడియో క్లారిటీ ఎలా ఉంది అనే దాని గురించి అయితే ఈ వీడియో ఉంటుంది. చిన్న వీడియో లాస్ట్ వరకు చూడండి అండ్ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. సబ్స్క్రైబ్ చేసుకున్న తర్వాత పక్కనున్న బెల్ ఐకాన్ ఆల్లో పెట్టుకోండి. అలా పెట్టుకున్నట్లయితే మనం చేసే ఏ వీడియో నోటిఫికేషన్ మీకు వస్తుంది. సో వీడియోని అందరికన్నా ముందు మీరు చూడగలుగుతారు. సో వీడియో ఎలా ఉందనే దాని గురించి కామెంట్ సెక్షన్లో కామెంట్ చేయండి. లైక్ చేయడం మాత్రం మర్చిపోకండి. లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోదాం. గైస్ ఇప్పుడు ఏంటంటే మనం ఒక చిన్న షార్ట్ రైడ్ వెళ్దాం. ఏంటంటే మన యాక్షన్ క్యామ్ అయితే ఉంది కదా SJ6. సో అది ఎలా పనిచేస్తుంది అండ్ మన వ్లాగింగ్ సెటప్కి కరెక్ట్గా ఉందా లేదా, మనకి వ్యూ అనేది కరెక్ట్గా వస్తుందా లేదా, అలాగే మనం ఆడియో అనేది కూడా కరెక్ట్గా వస్తుందా లేదా అనే దాని గురించి ఒక చిన్న షార్ట్ రైడ్ అయితే వెళ్తున్నాను, ఓన్లీ ఫర్ టెస్టింగ్ పర్పస్. సో చూడండి, మన ఛానల్లో ఇలాంటివి మంచి మంచి వీడియోస్ వస్తూ ఉంటుంది. ఇంకా మనం చేసే ప్రతి రైడ్ వీడియోస్ కూడా మీకు కంటిన్యూగా వస్తూనే ఉంటుంది. సో దానికోసం చేయాల్సింది ఏం లేదు, ఛానల్ సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ ఐకాన్ ఆల్లో పెట్టుకోవడమే. సో ఫస్ట్ ఆఫ్ ఆల్ వ్యూ ఎలా వస్తుంది అనేది ఒకసారి కామెంట్ సెక్షన్లో కామెంట్ చేయండి అండ్ ఆడియో క్లారిటీ ఎలా ఉందనే దాని గురించి కూడా ఒకసారి కామెంట్ చేయండి. సో ప్రజెంట్ నేను వచ్చి 49లో అయితే వెళ్తున్నాను. సో మనకి మ్యాక్సిమం వెళ్ళేటప్పుడు లేదా లాంగ్ రైడ్స్ వెళ్ళేటప్పుడు మనం మ్యాక్సిమం 80-90 స్పీడ్ అయితే వెళ్తాము. సో రిటర్న్ వచ్చేటప్పుడు నేను స్పీడ్లో కూడా టెస్ట్ చేస్తాను. సో దాంట్లో కూడా వాయిస్ క్లారిటీ ఎలా ఉంది, వీడియో క్లారిటీ ఎలా ఉంది అనేది ఒకసారి చూడండి. సో ఇప్పుడైతే నేను 60 క్రాస్ అయ్యాను. సో ఇప్పుడు వాయిస్ ఎలాగుంది ఒకసారి చూడండి. అండ్ 90 క్రాస్ అవుతున్నాను. సో వ్యూ ఎలాగుందో ఒకసారి చూడండి. అండ్ అలాగే 90, 92, 96, 100 స్పీడ్లో అయితే వాయిస్ ఎలాగుందో దాని గురించి మాత్రం నాకు ఒకసారి కామెంట్ సెక్షన్లో కామెంట్ చేయండి. అండ్ ఇప్పుడైతే నేను మీకు ద బ్యూటిఫుల్ పులికాట్ లేక్ని అయితే చూపిస్తున్నాను. సో మనం చూడొచ్చు ఫ్రంట్లో కూడా జాలర్లో చేపలు అయితే పడతా ఉన్నారు. సో చూద్దాం వాళ్ళకి ఏమన్నా దొరికిందేమో కనుక్కుందాం ఒకసారి. సో ఇదనమాట. సో ఇప్పుడు నేను టర్నింగ్ అయితే తీసుకుంటున్నాను. సో ఇదే మా బ్యూటిఫుల్ పులికాట్ లేక్. వ్యూ ఎలాగుందనేది ఒకసారి చూడండి. సూపర్ వ్యూస్ అయితే ఉన్నాయి ఇక్కడ. మరి పులికాట్ లేక్ అంటే మామూలు విషయం కాదు కదా, ఒక రేంజ్ అయితే ఉంటుంది. వెళ్తూ ఉంటే నాకు ఒక మంచి సీన్ అయితే కనిపించింది. సో మీరు చూడొచ్చు, ద బర్డ్స్, ఫ్లెమింగోస్, మన భాషలో చెప్పాలంటే కొంగలు. సో ఇంతే కాదు, ఇంకా ఉన్నాయి, చాలా ఉన్నాయి. సో కొంచెం దూరంగా చూడొచ్చు, అక్కడ ఒక గుంపు అయితే ఉంది. మనం నెక్స్ట్ రైడ్ వచ్చి ఒకటి ప్లాన్ చేస్తున్నాం. సో ఆ రైడ్ ఏంటంటే ఇరకం విలేజ్. సో అదొక ఐలాండ్. ఆల్మోస్ట్ చాలామంది ఎవరికి తెలీదు. సో వ్యూస్ అనేది అక్కడ చాలా బాగుంటుంది. అదొక ఐలాండ్. సో మాకు దగ్గరలో ఉన్న బెస్ట్ ఐలాండ్ అండ్ మన ఇండియాలో ఉన్న మనం ఈజీగా వెళ్ళగలిగే ఐలాండ్ కూడా అదే. సో నేను ఆ వీడియో అప్లోడ్ చేస్తాను. సో నేను వెళ్ళి విజిట్ చేసి అప్లోడ్ చేస్తాను. సో దాన్ని ఆ బడ్జెట్ వీడియో అండ్ ఎంత అవుతుంది ఏందనేది కూడా నేను ఎక్స్ప్లెయిన్ చేస్తాను. సో ఫస్ట్ ఆఫ్ ఆల్ ఇక్కడ నుంచి అయితే బయలుదేరదాం.